สวัสดีค่ะ สวัสดีพ่อแม่พี่น้องสู่ผู้สู่คนเด้อค่ะ ที่เข้ามารับชมคลิปวิดีโอ มื้อนี้สิพามาเฮ็ดหยังว่าติ สิพามาเฮ็ดสิ่งนี้เด้อค่ะ เอาออกมาตั้งแต่มื้อเช้าเนาะ ตี 5 ตอนนี้ 10 โมงเช้าแล้ว มันก็ยังเป็นน้ำแข็งอยู่เด้อค่ะ แต่ว่าผัวข้อยนั่นน่ะ เพิ่นสิให้เอาโยนใส่เครื่องอบเลยนะคะ ให้รอเพิ่น เพราะว่าเพิ่นสิเลิกงานกลับมา 6 โมงแลง ทุ่มหนึ่งเนาะ แล้วทีเนี้ยเพิ่นสิมาล้างไก่นะ ข้อยบ่ล้างไก่งวงนะคะ ข้อยเฮ็ดบ่เป็นเนาะ ย้านเพิ่นว่าเฮ็ดบ่สะอาดนะ นั่นล่ะ มาได้ผัวเมกัน ก็มารู้จักกัน ว่าขอบคุณพระเจ้าเด้อค่ะ กินไก่งวงเนาะ แต่ก่อนก็บ่แม่นแบบนี้ไดนะ โสดก็เที่ยวตะล่อนตะล่อนไปนะคะ พอมานี่ปุ๊บ ได้มาเฮ็ดแบบนี้นะ สามีลาวอุตส่าห์บอกว่า โอ้ย ฉันเฮ็ดงาน ฉันบ่ได้ดอก ขอบคุณพระเจ้าดอก เพิ่นว่า เฮาก็ดีใจเด้ แม่นหยังเด้ เฮาดีใจ ที่ว่าสิได้บ่ต้องเตรียมอีหยังจั่งซี้แหม พอไปเฮ็ดงานมื้อหนึ่งกลับมาบอกเฮาว่า โอ้ย บริษัทงานหยุด ก็ต้องขอบคุณพระเจ้าคือเก่าล่ะเมียเอ้ย เพิ่นฮู้เด้ว่าข้อยขี้คร้าน เพิ่นฮู้เด้ว่าข้อยบ่อยากเฮ็ด เพราะว่าข้อยบ่ชอบแบบในแนวนี้เนาะ เพิ่นบอกว่าจั่งใดข้อยก็ต้องเรียนรู้ไว้ เพราะว่าลูกเนาะ ลูกสาว จะต้องพาเขาเฮ็ด จะต้องเฮ็ดเป็น เพิ่นสอนข้อยทุกอย่างนะคะ สอนข้อยล้างไก่ สอนข้อยอบไก่ ฉีดน้ำซอสเข้าไปในโตไก่ หมักจั่งใด เฮ็ดแบบสตัฟเฟอร์จั่งใด แล้วก็ตัวนี้เฮ็ดจั่งใดนะคะ ตัวนี้ก็ซื้อเด้อค่ะ สอนพาเมียซื้อเนาะ มันง่ายดีนะคะ แล้วก็จะเอาไปอบเด้อค่ะ เอาไปใส่เตาอบเนาะ เตาอบนี่ก็บ่แม่นเตาอบเครื่องใหญ่นะคะ เป็นเตาอบเครื่องน้อยเนาะ ก็เนี่ยค่ะ อ้อนเพิ่นอยู่เด้อค่ะ อ้อนเพิ่นซื้อเตาอบที่แบบว่ามันเป็นประตูฝาเปิดด้านหน้าเนาะ ข้อยมักแบบนั้น แล้วทีเนี้ยลาวก็เลยว่าให้ข้อยน่ะ ไปเบิ่ง ไปทำการบ้าน ว่ามันดีจั่งใด อีหยังจั่งใด มันอบได้กี่อย่าง อบอีหยังแหน่จั่งซี้แหม ข้อยก็เลยจะต้องไปเฮ็ดการบ้านนะ ข้อยอยากได้ ข้อยอยากได้ เพราะว่าบ่ได้กลับไปอยู่ไทยแล้วเด้ ซื้อบ้านอยู่นี่เนาะ แพลน 3 ปีข้างหน้าเด้อค่ะ ซื้อบ้านอยู่นี่ เพราะว่ามันยังบ่ทันมีเครดิต ต้องผ่อนรถให้ได้อีก 2 ปีครึ่งเด้อค่ะ นะ ข้อยถึงสิมีเครดิตซื้อบ้านร่วมกับผัว นี่แหละ ก็เลยว่าสิซื้อนั่นซื้อนี่เข้าบ้าน เดี๋ยวเบิ่งกันเด้อ ข้อยขี้คร้าน ขี้คร้านเด้อ ข้อยเฮ็ดแบบนี้ ข้อยขี้คร้าน ขี้คร้านเด้อ บ่แม่นหยัง หางานข้อยเฮ็ดเนี่ย บ่อยากให้ข้อยอยู่บ้านซื่อๆ ไก่เด้อค่ะ มาอยู่แรกๆ สามีพาซื้อโตละ 14 พาวด์ มันก็ใหญ่อยู่ได๋ 14 พาวด์ โตใหญ่ กินกันแบบ 3 อาทิตย์ก็บ่หมดเด้อค่ะ เอาไปอุ่นแล้วเอาไปอุ่นอีกนะคะ แช่ช่องฟรีซไว้ พอต่อมาลดเหลือแค่ 10 พาวด์ 10 พาวด์ก็ยังกินบ่หมดเด้อค่ะทุกคน ต่อมาเหลือไก่โตส่ำนี้เด้อค่ะ ส่ำนี้ก็กินไป 2 อาทิตย์นะคะ เพราะว่าข้อยกินอยู่ผู้เดียว ลาวบ่กิน ลาวกินแต่ครั้งแรก หลังๆ แล้วลาวบ่กิน พอมาโตที่สี่เด้อค่ะ โตที่สี่ก็น้อยลงมา ส่ำไก่บ้านน่ะแหม ก็ยังกินบ่หมดกัน เดี๋ยวยังเหลืออยู่นะคะ อกมัน เนี่ยค่ะ ของปีที่แล้วนะคะ บ่ทันได้ฉีกนะคะ ย้านทำใจบ่ได้ เจ้าของได้อันสั้น ก็เลยเก็บไว้นะคะ เก็บไว้ เขาบอกว่ามันเป็นลัคกี้นะคะ ผู้ใดได้อันยาวผู้นั้นสิลัคกี้นะคะ ก็เลยยังบ่กล้าดึงกับผัวนะ เก็บไว้จนถึงมื้อนี้นะคะ เก็บ เมลิน่าสิเล่น ข้อยบ่ให้เล่นเด้ ข้อยเก็บไว้ ก็เอาแม็กชีสไปอบเนาะ ส่วนเราสิมา มันก็ละลาย ไอ้หน้าแม็กชีสมันก็สิไหม้หมดแล้วนะคะ แล้วก็เราสิให้ข้อยเฮ็ดไอ้สตัฟเฟอร์ สตัฟฟิงอิหยังบุนะ ข้อยคิดว่าข้อยเฮ็ดบ่เป็น เพราะว่าเราสอนน่ะ แต่ว่าข้อยลืมหมดแล้ว เราว่าเราจะต้องไปซื้อเกล็ดขนมปังเนาะ เกล็ดขนมปังมาอีกนะคะ แล้วทีเนี้ยไก่ข้อยให้เราล้าง เดี๋ยวข้อยให้เบิ่งไก่ข้อยเด้อว่าไก่ข้อยใหญ่ขนาดใด นี่เด้อค่ะ ไก่ข้อยอาบน้ำอยู่ในกะละมังนะ นี่ก็กินไปหลายอาทิตย์ได๋นะ บ่แม่นว่าสิกินหมดมื้อเดียวได๋ กินไปหลายอาทิตย์ เพราะว่ามันหลายอย่าง ทั้งขนม ทั้งแม็ก โอ้ หลายอย่างนะคะ หลายอย่างมารวมกัน แล้วมันก็สิบ่หมดนะคะ มื้อนี้ก็แค่พามาอบแม็กชีสนะคะ แล้วก็มาคุยเรื่องวันขอบคุณพระเจ้าเนาะ ว่าอีโรสมันขี้คร้านขนาดใด มันสิจำไปสอนลูกมันได้บ่นะคะ ตรงนี้ก็ต้องเก็บความรู้นะ จากสามี เอาไปสอนลูกนะ เพราะว่าเราสอนทุกอย่างนั่นแหละนะ แต่อีโรสมันบ่จำ มันบ่มัก มันก็เลยบ่จำ แล้วไก่เนี่ย เดี๋ยวสิเฮ็ดคลิปอีกคลิปหนึ่งนะคะ พาเบิ่งสามีเพิ่นทำไก่ แล้วก็ในการอัดฉีดเครื่องปรุงเข้าไปในไก่ หมักไก่ แล้วก็อบเนาะ จนถึงตั้งโต๊ะนะคะ แต่ตอนนี้เอาแม็กชีสให้มันรอดก่อนนะคะ อบแม็กชีสให้มันรอดก่อน แล้วข้อยตื่นมาตั้งแต่ตี 5 ข้อยบ่ทันได้นอนเลยเด้อค่ะ ตอนนี้ 10 โมง ข้อยก็เลยโทรไปหาผัวข้อย เพราะว่าเราบอกว่าให้โทรไปหาเราก่อนจะอบแม็กชีสเนาะ ข้อยก็เลยโทรไปหาเรา ก็เลยมาเฮ็ดคลิปนำนี่ค่ะ นะ ก็มาเบิ่งกันว่าชีสของข้อยนะ มันสิสำเร็จนะ ก็จนเรามานั่นแหละ ข้อยคิดว่ามันก็จั่งสิละลายไปเนาะ เพราะว่ามันเป็นน้ำแข็งแหม เราให้ข้อยอบทั้งน้ำแข็งจั่งซี้แหม เออ แล้วเราก็ให้ข้อยเฝ้านะ บ่ให้ข้อยไปนอน ข้อยก็เลยตาปื้อๆ ตาแดงข้างหนึ่งเนี่ย ตาอักเสบบ่ทันหาย ตัวนี้ละเด้อค่ะ จั่งใดก็ขอบคุณพ่อแม่พี่น้องทุกผู้ทุกคนนะคะ ที่เข้ามาคุยมาฟังนำกันเนาะ แล้วก็ Thanksgiving ขอให้ทุกๆครอบครัวมีความสุขเด้อค่ะ แล้วก็ Merry Christmas แล้วก็ Happy New Year 2023 ไว้ล่วงหน้านำเด้อค่ะ เผื่อข้อยลืมแม่นหยังเนาะ เผื่อข้อยลืมเว้า เผื่อข้อยบ่ได้ให้พรพวกเจ้าเนาะ ก็ตั้งต้นคริสต์มาสกันยังคะ ตั้งคริสต์มาสกันเด้อนะคะ ลงคลิปนะคะ นะ ผู้ใดลงก่อนผู้นั้นมีได้เปรียบนะ มื้อนี้ก็บ่มีหยังมากมายนะคะ มาพาอบชีส มาไร้สาระซื่อๆนะ เพื่อให้ข้อยบ่ง่วงนอน ข้อยบ่ง่วงนอนแล้วเนี่ย บ่ได้นอนนะคะ ไปแล้วเด้อค่ะ บ๊ายบาย